জন্ম জয়ন্তী সভা পালন করলাম। কিন্তু মৃত্যু দিবসে আমি সবাই ডাঙর করে মানলাম। এই সংস্থার সভাপতি আমার শ্রদ্ধেয়া কবিকন্যা ফুলকৃষ্ণ গিথানক, গিথানক অনুষ্ঠান সভাপতি হিসাবে আসন গ্রহণ করে সবাই। আর যেহেতু করে যেহেতু করে নিয়ে আনতে, বাবা হারিয়া আছে, হারিয়া হাম করামনি। সংস্থার সম্পাদক শ্রদ্ধেয় মোহাম্মদ সুন্দর বাড়াই করে মঞ্চে আমার কেমন গিরিগিথানি, আজি আমার কবি সোনারূপ ওঝার মৃত্যু দিবস পালন করানি অর। বইলেই নুঙেই দিব। দিদি কবি সোনারূপ ওঝা দিল, তে সভাপতি মথুরা সিংহ কাকা, কাকা গিরকরে তে কাকা, রবিবার ইয়া মান্য গ্রহণ করলো। আমি দিতাম। ঠিক আছে। মথুরা সিংহ কাকা এলাকা, ইয়া, কবি গিরকরে, কবি গিরকরে জানাবো, শ্রদ্ধা জানাবো, পুষ্পাঞ্জলি। পুষ্পাঞ্জলি। কাকার নাম আছে কি না? বিবেকানন্দ সিংহ। বিবেকানন্দ সিংহ। ধূপবাতি। বিবেকানন্দ সিংহ দাদা গিরকও, কবি গিরকরে হৃদিকর্ণমত্ত পুষ্পাঞ্জলি জানাই। দাদা যাবে না। দাদা নাঙানো পাহুরি। ইয়াম কাদার বারো দাদা নাঙানো বা পাহুরি। তারপর আমার কুলরে সিহাবি। পুরবি এবাকা কবি সোনারূপ ওঝাতে দিদির বাপক। অজার এলাও টেলাও তা থাইলে আহান চলাইলে হবা লাগলিস তা না? না গো। হায়, হায়, হায়। এলাহান চলিলে হবা ইলিস তা, আর সদর বলে দিতে পারে। কি বলো? মামের গলুয়াগুলো কি বলতে চাও? এলাহান কিতা থাইলে হবা লাগলিসে। পুরানতে গেলিগা, পুরা ভিডিও লাগানো পুরা করেছি। দিদি। পুরো ভিডিও থাইলি। কিহানতে করে থাইলি। রবিদি, কুরাংতে গেলেগা, আইবে না, লান দিয়া করি আইবে দে, ঠান্ডা ইয়া ডুমে না লাগে। হ্যাঁ, বলো, মামের গরবা ব্লগ। ধন্যবাদ লাইভে জয়েন করার জন্য। আমাদের অনুষ্ঠানটি শুরু হবে কিছুক্ষণ পরে। দিদি, আইবে না, এলাহান নকরি আই। ইস, এলাহান চলিলে যে হবাই দিছে দে। আর এলাহান না, এমনি রেডিমেড এলা নেই থাম। অজারে রেডিমেড এলা। তি আহান দে, অকরি আই। কিতা করে থাইলা হে? বিজয়া দি। না, না, দিদি ওরে অজার আহান নকর। দিদি অজার উতাহান দে। হ্যাঁ? অজার এলাহান দে, তোরা কর না, এগোদে মানে লাইফহান অনয়া আছে হানতে নুঙি নালাই। লাইফ উহান নাতলাং ওইতাও কিত্ত না, এলাহান নকরবে না। এপেই আছে লে চন্দনহান দে। লরা খাও, নুঙি নলা না, সা লাইফহান দিয়া, দিয়া, না, ইলে তো। দে, দে, এলাহান দে। এলাহান দে, দিদি। আদি কবি সেনারিক সিংহ গিরকর 49তম মৃত্যুবার্ষিকী দিবস। হাব্বিও সময় বা দিনকালর অবস্থায় মানে, সময় দেনান মারিয়ার বা প্রোগ্রাম আহান যে জুত করানিহান, এসাদে খেইতাক খেইচৌ দিতারা পারি, এসাদে কারণ এহানে মানে মি উপযুক্তভাবে মানে ইয়ে করে নারেছিলু, সময় নিয়াম পারা কম চলে। তবে খানিক পারাও নিয়মহানতে পালন করি বুলি আজি এরে জুতেহান করেছি। গতিকে আজি আহা দেশর হাবিরে মোর অন্তরত্ত পুরি নিয়াম পারা শ্রদ্ধা বারো ক্ষমা জানাউরি। পয়লাই মি মধুরাদা আজিকার এ সভার মহতী সভাহানর সভাপতিগো, নাও মাতেছু, আখুমো আগেও নাও মাতেছু, হঠাৎ করে মাতানি দাদা যে আহিল উহান মানে মি নিয়াম পারা হারৌ অইলু, মানে কতিহান কবি প্রেম বা সমাজ প্রেম থাইলে উসাদে আহে পারতারা। মানে দাদাই মাতে পারেছিল যে মোরে বা মাতে আমি কি আছে, আইতে পারি। উসাদে। ঠিক আছে, গতিকে দাদারে মোর রেডিও কোয়া শ্রদ্ধা জানাউরি। লগে কবি সেনারিক কলাক্ষেত্র মোর সম্পাদক, তাও নিয়াম পারা ব্যস্ততার মাঝে থার, স্কুলর হেডমাস্টারও নাই, নিয়াম পারা অসুবিধার মাঝে থার, ও তা হাবি অসুবিধা বেলিয়া, আজি তার মনপুর মাঝে তো গিয়ে রাখা প্রোগ্রাম করে দেবা। যদিও তারা ধন্যবাদ, তারাই কামহান, ধন্যবাদ দেন আমার না লাগে, তবু মি নিয়াম পারা ইয়ে মাঝে তা আহে দিল ওখানে কাবুলিয়া নিয়াম পারা হারৌ অইলু। তারও আমার প্রোগ্রাম মানে বাতা চলে যাকগা। এলাহান না দে। এলাহান দে, অনুষ্ঠান না কিতা বলো দে। এলাহান দে। হারমোনিয়াম। পুরবী সিংহ বারো বিষ্ণুপ্রসাদ সিংহ, দৈয়ে, উদ্বোধনী এলা। Tangan ba. Da. অডিয়েন্সে তা আজি হাবি জরক জরক করতারা হে। মোরে মি কাদাত উঠেলে হারপাবি না, মুখা ওরাং ওটাং। মেয়ে কোচিং যাতে মাতা অসুবিধা হইতে। মি দে লাতে দিতেও থাকবো, দিতে। জাগা গিয়া দিলে ইয়া করলে। এবাকা আবৃত্তিহান রবিপ্রসাদ না? রবিপ্রসাদ সিংহ গিরকে এবাকা কবিতা আহান আবৃত্তি করে। আচ্ছা, ওই দিতে। আধুনিক কবি সেনারিক ওঝার কবিতা মাছৌ। অমর কবি সেনারিক, হে আমার অতীতর স্মৃতির কবি, গেলেগা তি লুকেয়া আমারে বেলেয়া, ঙাল নিঙালের ভর্তিগ তাপ্প নিবেয়া হারৌ অয়া। ঔদিন যেদিন পিঙাছিলা এ পবিত্র মাটি, সমাজর থিয়পা মাতামে আয়া তি এ মালেমে। ধরেছিলে আশার ফিলালহান, পিঙাছিলে হুকাবু, লাগেছিলে ইমার চরণে প্রদীপ না নিবেছে। নাত্তাঙাই নিবানি যতদিন আসে ঢৌ দিবি। দেহাছিলে যে পথগ লইতাঙাই আমি ঔগ। কথা দিয়ার আমি তোর নিঙে। হারৌ করতাঙাই ইমারে। তোর আশীর্বাদ থাইলে আমার মুরে। আজিও আসি আমি ইমার সালে বুলিয়া দিতাঙাই জীবন। না লইতাঙাই জিরন। ধন্য হে পথদর্শী, হাবি বিদ্যায় পারদর্শী। ধন্য তোর জন্মভূমি, হাবি ঠাকুর মানু। বাসি ঘরে তানু কুম্পেই আসত হে কবি। আয়া এ লেইরাপা সমাজে বারো জন্ম অয়া না করিয়া যাকহান। লেখক হইলেন বিষ্ণুপ্রসাদ। লেখক নাম বললে? বই বলেছে? বিষ্ণুপ্রসাদ। জন্ম বললে না, জন্ম না, জন্ম অয়া। জন্ম অয়া না, জন্ম অয়া। জন্ম। জন্ম আছে কিন্তু, তা মাতা নিয়া। জন্ম। ঠিক আছে, না পারা হওয়া বলে। এবার সুমিতা সিংহ। শ্রদ্ধেয় সভাপতি গিরক, শ্রদ্ধেয় আর মাননীয় আর হাবি দিবস ভক্তমণ্ডলী। কবি সেনাপতি গিরকরে মি মহান কবি বুলিয়া মোর কাংমনেহানাত্ত আখ্যাহান দেসু হান্তে মি মহান কবি সেনারূপ বুলিয়া মি আখ্যায়িত করুরি। গিরকর এই 49তম মৃত্যুবার্ষিকী উপলক্ষে মি মাতুমগা কিতা নেই, এনে গিরকর যে ভাব প্রগতি ঔহান মি খানি খানি হুনেসু ঔহান অনুযায়ী খানি আহান লেখেসু। শ্রীকৃষ্ণ চৈতন্য, শ্রী রাধা ভাবকান্তি, শ্রী ব্রজেন্দ্র নন্দন, তৎ অনুগত শ্রীল ভুবনেশ্বর সাধু ঠাকুরর অনুগামী কবি আগ মহান সেনারূপ। গিরক কতি নিয়াম বৈষ্ণব ভাবমূর্তি শ্রীকৃষ্ণ প্রেমরস আচ্ছাদনকারী মানুগ বা কবিগ ঔহান তার বিভিন্ন এলা, কবিতা রচনাত প্রকাশ পায়। এ গিরক এগ সম্বন্ধে নুয়া করে মাতানিতা বুললে মোর ক্ষমতার বাহিরে থাক। এরে গিরক এগরে শ্রদ্ধা জানানির একমাত্র উপায়হান ইলতাই গঙ্গা জলে গঙ্গা পূজা। মানে তার তালো তারে শ্রদ্ধা জানানি। গিরকর লেংকরা দুহান লাইন মোর বাবাই এলাহান করে দিতে মি হুনিয়া ঔপেই হারপেইলু যে গিরক এগ উত্তম মহান শ্রীকৃষ্ণ ভাব প্রেম পূর্ণ বৈষ্ণব কবি আগ। পয়লাকার লাইনহান ইলতাই, ভুবন বিমলা মোহন রূপে নয়ন থাকে সদাই না পয়া, নিংকরেনে পুণ্যি মি আরো গারয়া। মোহন, 2 নম্বর, মোহন বাঁশিগর নুংশি পারোয়ে মনে প্রাণে থাক মজিয়া, কৃপা করলে প্রভু দর্শন দিয়া। চঞ্চল চরণে নূপুর বাজক, রুনু ঝুনু রুনু ঝুনু পুণ্যি আসুলক। স্বর্গ মর্ত পাতাল মধুর সুরে পাহক, নামনানি হিতেনারা জাগানে বলিয়া। গিরকর সাদে ভাবপূর্ণ কবিতার লাইন হুনিয়া মোর মনহান অতি উৎসুক অইল, অতি আনন্দিত। এসাদে শ্রীকৃষ্ণ প্রেম রস ভাবপূর্ণ কবির শ্রীচরণে মোর হমা থাকে। গিরকর দিক, বিভিন্ন দিকেদে গিরকর আলোচনা, গিরকর আলোচনাতা হুনলে, কবিতাতা হুনলে, কুতুব রোমাঞ্চ অর মতাতে। গিরকর দিক দূরদর্শিতা, নাই পান করকা, গিরকর কবিতাহান পাকরলে কুতুব মনহান জাগে। আর গিরকর মাতৃ প্রেম, সমাজ প্রেম মূলক কবিতা এবাকা দিলা, জনম সার্থক, জনম সার্থক লাঙিমা। এ যে কবিতা, বিভিন্ন কবিতা পাকরলে উত্তম সাদে মহান কবি আগ তারে কিহান দিয়া শ্রদ্ধা জানানির মতো পাইলে গিরকর শ্রী হইয়া নিহমাদু। আর ভক্তমণ্ডলী পূজা করব। এগু বিজয়া সিংহ উঠানো কে এলাহান দিয়া, মানে আর। আজি তে এলা দেনার দিনহান নেই অসে, হারমোনিয়াম বাজা করার অভাব নেই, এলা নেই। উবা করিয়া দে দিদি। খানি ধরো দিদি। লগে দিতুগা, দেগান, দিতুগা, দেগান। জবর করাতালিহান দে। মি তো আতা খালো আমি পাসু। না, হবাইল, হবাইল। মাইক ছাড়া একদম যাতারগো। চেইগনে মোহনবাসীগো নুংশিপাসু। নাগই, লেখাহান চেই। এবাকাতে দিলেগো। না, বাকান লাইন আমি তে বাকান দিলে পারা। বুঝছো? মোহনবাসীগো নুংশিপাসুগো। নুংশিপারুগো মনে প্রাণে প্রার্থনা দিই। কৃপা করে থাং, কৃপা করলে প্রভু দর্শন দেব। এহানি মেলাহান করে দি। নিকিতাও তৈয়ার হইল। নিকিতা। ফুলতেও নুঙেই ইমাঠার, মাততেও থুমর ইমাঠার, কল্পতরু ইমাঠার, শুভ তত্ত্ব ইমাঠার। ইমাঠার নেয়র জগৎ আধার, ধর্ম অর্থ কাম মোক্ষ নার। ইমাঠার নেই জনম অসার, মরলেও নেয়র তার উদ্ধার। ইমাঠার মোর অমৃত উমা, ত্রিজগতে নেই উপমা। বিয়াম সেন্দা দেউরি হমা, গারে ফুটি বেলিয়া, ইমাঠার নেই পাপ কৃপা, নাপার প্রভু শ্রীখয়া। ইমাঠার নেই উন্নতি, নাথার কান্তি, শান্তি প্রীতি। ইমাঠার নেই যে দুর্গতি, জনম জনম অশান্তি। স্বর্গর তেইরার ভক্তি প্রেম ধন, ইমাঠারে অক সমর্পণ। পূজা করিয়া ইমার চরণ, থৈদি পাকে শান্তি, ইমাঠারর আশীষ বরণ, সাপ্পর কই মর্ম। জবর আতালিহান দি, আতালিহান দিতে, মরা, মহা মারতে থাইলে ডক্টর ধরাই। মিতে কিতা বাকারে হানি মে হুনেসু, কোনাকে হুনেসু মে সুরা হলো। হায় রে মোহনবাসী, বাসি গই বিবলা করলো। হায়। তি খানি ধরে দে। এপেই ধরে দে। সানা, বিসার বাদ ভারিম বা। এসা। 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 তেইরে সহ, এসা। তেইরে মা কাদা। বাহাই। আরে। অনন্যা, অনন্যা, আবৃত্তি করতে না। না, না, কম অন্য আসবে। আচ্ছা, দিদি, হ্যাঁ। অনন্যা ধানকে, কবি সেনানুগর, না, এটা কবি সেনানুগর। হাবিরে মাইপেইত হমা দেউরি, সেনারূপা ওজার ড্রয়িং আমি হব্বে চেষ্টা করিরিতা। চেষ্টা। ফটো পরিষ্কার ফটো নেই না। হায়, হায়, ফটো আনা নেই। হবা আছে। সাবাস। হাই, মগুহান চেয়া আছে। এবাকা আমি বিষ্ণুপ্রসাদ সিংহ গিরকর আলোচনা করি। কবি সেনার সম্বন্ধে ইতিহাস। আজিকার অনুষ্ঠানর সভাপতি শ্রদ্ধেয় বিশিষ্ট সাহিত্যিক বিদ্যা সিংহ, আর আছে সংস্থার সম্পাদক গৌতম সিংহ। সেনার সঙ্গে দীর্ঘ সময় তো আমি বিগত বর্ষর না পারতা আমার বিষ্ণুপ্রিয়া মণিপুরী সমাজ কোনো রকমে কাঞ্চন নেই, গিরকরে না পাসি। দুর্ভাগ্যর বিষয় আমি তাই গিরকর যে ভূমিকা বা অবদান সমাজর সাংস্কৃতিক দিক, সাহিত্যিক দিক এহান সম্পর্কে যেটা একটা অবদান, এটা অতুলনীয়, অদ্বিতীয়। দুর্ভাগ্যর বিষয় আজ যাহা ঔ সময় কমিশন বা যাহা স্বীকৃতি বা আমার পাশে পরবর্তী সময়ে গিরকর চর্চা আলোচনা খুব কম। সমাজর প্রভাব ইয়ার যেন গীতিস্বামী গিরক, গীতিস্বামী গোকুলানন্দ। তার পরবর্তীতে আমার সামাজিক দিক দিয়া, সাহিত্য দিক দিয়া যে গিরক ঔ সেনারূপ সিংহ। সেনারূপ সিংহর বাল্য যেটা কাহিনী, যে বাল্য তার কনাগর সংজ্ঞারিতা। লেখালেখি প্রকাশ কম হইতে আমি তার লিখে থাকাই হয়েছে। কনাক আমি বাবা বলে, বাবা আমি বাবা তো আনলাম না। কিন্তু কলমে তো আজ পরিষ্কার হয়ে গেছে। তা অনুপ্রাণিত সেটাই গীতিস্বামী গিরকর আদর্শ। গীতিস্বামী গোকুলানন্দ গিরকে যে বাগা সমাজে আইন জাগরণ করে, আমার সমাজে একদম পিছিয়ে পড়িয়া, পিছন নিয়াম করা পড়িয়া আছে সমাজ। বিশেষ করে মণিপুরে থাকার সময় আনার পরে সমাজে আমরা দূরে দূরে আছি, আর আমরা অসুবিধা কম। ওই সময় সমাজে আমার উন্নতি করা দিয়া গীতিস্বামী গিরকে যে প্রয়াস করেছে, ওহানাতেই কবি গিরক অনুপ্রাণিত। আমার সমাজে যেটা সাহিত্য বুলিয়া, সত্যিকারের সাহিত্য শুরু হইল। ওই সময় আমার সমাজে কবিতা লেখা না হওয়া করেছে। গীতিস্বামী গিরকে আহান বা প্রচার করতে গিয়ে গেছে। কিন্তু বিশেষ করে সমাজে সাহিত্যর দিক মনে রাখবানি কাম দিয়া ও উন্নত স্তরে কবিতা লেখানি, কবিতা বা নাটক বা গল্প এরকম লেখা পড়া সেটা আমার সমাজে হাতে নেই। পানকরানির উপযোগী, মঞ্চে পরিবেশ করানির মতো উপযোগী। এ লেখাতা পয়লা পথ প্রদর্শকতা কবি। এমনি প্রফেসর কি আমি উল্লেখ করে গেছিলাম। ওই সময় লিখেছি আমার জগৎ দিবস, সেখানে শ্রদ্ধেয় ওই জিনিসটা আছে, লিখেছি আগে। কিন্তু সত্যিকারে সাহিত্য না, আমার সাহিত্য না, কবিতার সাইডে বলতে। বা গল্প কবিতাতে প্রায় আমি কম পেয়ার, নাটকও লিখেছে, জীবনী আকারেও লিখেছে। কিন্তু আমি থনার বাবুতা না পেয়ার, কিন্তু উল্লেখ পেয়ার লিখে আছে কিন্তু। আমি আসলে তার বাজারে আমি লেখা ওটা মিলেছে। কবিতা তার এত উন্নত স্তরে গেছেগা। কোনো কোনো কবি সমাজর অন্যান্য বিশিষ্ট কবি আমি মাতেছি, সেনারিও প্রজার দ্বারাই আমি কবি শুনি, গজল দেবা। এই কবি সেনারিও প্রজা, মানে সেনারিও সম্বন্ধে অনুপ্রাণিত হয়। ওই সময় এত উন্নত ধরনের, একটা কালি বহায় মাতেছে, মঞ্চসঙ্গীত, যেটা আনেছে আপনার সেনারিও প্রজা, মানে প্রথম করতে গেছে। মঞ্চসঙ্গীত। স্টেজ আমার মাঝে গিয়া আধুনিক এলাহান দিয়া মঞ্চ দেওয়ার মতো। এটাই তাই সাহিত্য বিরোধী। কবিতা লেখক চুক্তি, তৎকালীন বাংলাদেশে গিয়া যে কবিতা হান শ্রেষ্ঠ সাহিত্যিক কবি উপাধি পাসে। মহান সাতান্ন কবিতা হান। এখন মালতী রায় তিনি যদি সাতচল্লিশ নম্বর বাগানে এত উন্নত কবিতা, রোমান্টিক কবিতা। মালতী রায় তিনি যদি 47 নম্বর বাগানে চাকা বুঝে দিলে নিকা নিকা শেষ গান দিছিয়া। ছন্দ, অলংকারর দিক দিয়া উচ্চকোটি তারপর লেখা হবে। এহানে তাই তার সাহিত্যর সাইডে বলে। আমার সংস্কৃতির দিক বলে সমাজে আমার ঠারে সময় শ্রাদ্ধ বা দিনর নীতি রাতির নীতি বলে যে শ্রাদ্ধ, রাতিকার বাসর, এতা আমার সমাজে আগে নয়। আমি কল্পনা করুরি না, এখন শুধু অন্য বাংলা লালা বেশি, বাংলা লালা বেশি, শ্রাদ্ধর এলা, সংকীর্তনর এলা, আমার পালির এলা, যাবতীয় এলা অন্য ভাষা হয়ে গেছে। তাও তাকে ছাত্র জীবন লাগে, ছাত্র জীবন আরম্ভ করে, কোনো বুড়া বুড়ি বয়স হয় না। পূর্বে ওই সময় পিছে পিছে যেতা আমার এলা প্রচার করে দিতে আলাদা। সে আমার গায়ক বেশি নাই, বাবা গায়কে প্রচার করে সব বেশি। আমি সব পাইছি, কিন্তু সেনারও পেয়ে সব পারবো না। তাই তাই প্রচারর সালে কি আমার দাদাকে আছে, আমার বাবা, আমার বুঝি, আমি জায়গায় জায়গায় গেছে, বাইরে মাস্টারি করে, মামা যে ওটা আমার সমাজে বিশেষ করে মহাসভা, শুনি শুনি গেছে, আর তুমি গেছে, দিয়া এতা প্রচার করেছে। এই যে দিনর নীতি, শ্রাদ্ধ, সংকীর্তন, রাস, রাখোয়াল, এতা হাবি আমার ঠারে লিখিয়া, পয়লা যে লিখেছিল ওটা। সমাজে আমূল পরিবর্তন আহান জানা গেছে, কোনো সব গবেষণা শুরু। এসাদে করে গিরক ওই লিখেছে, খেলাধুলাতেও পারদর্শী, কোনো সাইডা করতে নেই। কোনো সময় আমার সমাজর আগে, আমার বিশেষ আমার লগে, আমার আগে লাগিয়ে থাকে তা থাকবে। তা সমস্ত আমার এই নাম করেছে। সমাজে, আমার সমাজর আহানি আনতে না। আমার সমাজর আহানি আহিয়া জানা, জিনিয়া জানা, এতা আমার লগে কনাক করেছে। তত তার ছাত্র জীবন করে আমার করে থাকা, শিক্ষা করেছে। আমার পাবলিক হাই স্কুলে কাম করছে, পরবর্তী জিসি কলেজে ভর্তি হয়েছে। খুব দরিদ্র পরিবার থানা সত্ত্বেও শিক্ষা দীক্ষা কোনো তা কম না, ওই সময় উপযুক্ত শিক্ষা করেছে এবং পিছের দিকে মাস্টার দিয়ে শিক্ষক আওয়াজে শিক্ষক করেছে। এসাদে বিরক্ত করেছে তা অবদান, তা অতুলনীয়। কিন্তু আজিকার দিনে দুঃখ বিষয় সমাজে যতখানি ঘুরাই দোষ না কথা, মনে হয়। তুমি সেনার পড়া তোমার করেছে বলো, ভর্তি হওয়া দিলে দেনা। আর একা উল্লেখযোগ্যভাবে যে আজিকার দিনে পালন করা আমি সমাজ। কোনো সংস্থার দায়িত্ব না, সমগ্র সমাজর দায়িত্ব। সমাজে যে কই আজি তার লাভ বিকৃত করে রাখে, বানিয়ে নিয়ে তার তাহলে দায়িত্ব। যে মানুষ, তুমি পেতে না, অটো এক করলে তে কবিতা হেনতে। যার যার ইচ্ছা মতো তার না, শব্দ আদর দেয়, না রইতে লোক তার। দেই, কমসে কম দেখো, সমস্ত জীবনে হান, ত্যাগ করিয়া, সমাজে হান, হিসাবে আমার এলাকা প্রচলন করানি, শ্রাদ্ধ, রাখোয়াল, রাস, রসকীর্তন দিয়া, রাতিকার তার বাসক খান যে, বাসক হলো কথা দিয়া বেরোবি। বদলিয়া কার নাঙ দিতা। আমি তো কালার থাই হুনে আনতে। তারা হারপেয়া। কোনো ওই চ্যালেঞ্জ করতে, ঠিক আছে, করপেক আছে, আমার সংবিধান আছে। যার যার নাঙ করিয়া, যার যার বুঝো তবে দিতা। তো কেউ দে, এখন দিলে হবি। তারা আমি মাঝে কথা মাঝে লাভ, দুহান, দুহান তারা লাভ। হ্যাঁ, দুহানি। এরা মনে হয়, ত্যাগ করিয়া, সংসার আনতে আছে না। ও কম বয়সে, কম বয়সে বিয়া করা আমার আবু কম বয়সে বিয়া করে। নাও চালিস। সব সময় দিনে রাতে লেখা লেখা আছে। ওই সময় তালিকা তো বিরাট দিন না, ওই লেখা ওই মাঙর বুলাই বুলাই 3000 টাকা কত প্রচুর লেখা গেছে। এবার লেখা ওটা 3000 ধরে 9000 আছে। সব করে জীবনে আমি ত্যাগ করে দিই। মাত্র 48 বছর বয়স। তা যদি এখানে সমাজের সাহিত্য সাহিত্য ধরছে। কবিতা, আজকাল কবিতা বেজান লেখতারা আমিও মানে আমি মিডিয়া। সেনার উপরে কবিতা আমি লাহাদিয়া কবিতা কোন স্তর এবং অন্যান্য কবিতা কোন স্তর। ওরা এখানে হাবিয়ে যাতে চেষ্টা করিয়া, আমি লিখতে হতো সমাজের সাহিত্যের বাড়িয়ে আমি ডাঙর চাঙ করে। কিন্তু ওই সময় লেখে কবিতা ওটা। আজ এই জিবাতে আর আজ যে কোন পর্যায়ে থাকে জিনিসটা? তার ভজন, তার লোকগীতি, অত্যন্ত সাথী বাউল যেটা লেখেছে ওটা, আকেইহান হুনলে হাতে, বেমা বাদে মোহন বাসু জিনিসটা। কত উচ্চ মানে তার শব্দ চয়নটা তো। আমার জাতর মৌলিক শব্দ ইয়ান ব্যবহার করে লেখেছে ওটা। এসাদে গিরকে আমি চিনি কথা আছি। ত্রিপুরাত্ত লাইতারা, কিন্তু গায়ক গণ লাহান করেছে সেনারে পয়সা, ভিতরে আপনি নাম নেই। ফেসবুকে আগে এটা কমেন্ট করে দিয়ে দেন। আগত দিলে আরাকা কই, আরাকা কই লেখেছে। উপযুক্ত সমাজে মনে হয় লেখা হয়েছে না। সেনার উপর আর দিন তিন লাইন পাক্কা কমতি আনছে না। সেনার উপর আর লেখনি। লেখার মাঝে আছে নাই, লেখা তার মাঝে আইন আছে। কোনো লেখার আনন্দ কোনো উল্লেখ করাই লাগে। না লেখলে মানে প্লেজারিজম দিতে হবে। মানে ডাঙর অপরাধ। আইনর শাস্তি দেব, শাস্তিমূলক, শাস্তি বিধান। যেবাকা আমি আগতে দিলাই না তুই, এহান ওগরহান যেমন লাগে। লেরিক হালি তার 4-5 নম্বর আছে, বিদ্যা লেরিক নম্বর আছে রকম। আরম্ভর মাঝে লেরিক ও তার লাইন করতে হবে। এটা না, এটা লাইন মান, ওম করে লাইন লাগে। না, এটা না, না, তার মানে লেগে ওগরহান। এসাদে কো, সেনার উপর যাতে তা এলা। দিনর নীতির মাঝে সেনার উপর রাস্তার উপায় নেই। রাস, বিশেষ করে রাস, এটা নোয়া করে করা তারা। তাতে আজিকালি আমার কাছে ব্যাপার তারা নয়, কিন্তু তার লেখা ধরে, তার পদ্মা সেটা কষ্ট হাতিয়ে। তার নারগত হইয়া খালি শব্দ করে আটা করেছে। তার লেখা ওরা হাতে বদলে করেছে, সুবিধা মতো। ইসার বাইরে দিতে যায়, ইসার বাইরে তারা, ইসার বাইরে তারা, তারা হাতে বদলে বাইরে করেছে। সব লেখা, দুঃখ পেয়ে, না, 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 দুঃখ পেয়ে। এরকম আইলে গেছে, যেগুলো সমাজে। তার লেখা, তার নাম মনে হয়। এখন বই। তোমাদের যে করিয়া সমাজে আমার ত্যাগ করে গেছে, তার স্বীকৃতি আমি দিয়ে। তার স্বীকৃতি দেয় না, আমার পিছে কারা দিয়ে। তার লেখা আমার ধ্বংস করে দেওয়া হয়, তার আস্ত জীবন, তার ত্যাগ দীক্ষা করে বিমূর্তমান করে দেওয়া। এর সাথে বসে। সময় তো যা, কিন্তু ওই সময় তো তার সমাজের কাছে আদর করছে, বর্তমান সময় দিয়ে তার সমাজের প্রতি আমরা শ্রদ্ধা করতাম। কিন্তু তার মৃত্যু দিবস, তার জন্ম দিবস, তার প্রচার প্রসারে যেগুলো ব্যবস্থা হারি করে আছে, আমি কোনো সময় তার ভ্রমণ করতাম। সুতরাং আশা করি ধীরে ধীরে তার জন্য ঐতিহ্য। আজি মি সেনার উপর যার লেখা তা আমি এত উপায় আমি সব আহে না। আমি শুনেছি এত লেখা তা মন সব। না, মন সব। আর ভজনও বুলি, আধুনিক এলাও বুলি মঞ্চ সঙ্গীত, তার আমি শুনলেই মন সব। মালো, কি বলো, জাগা বুঝে বুঝে নিকা, নিকা, ছিঁড়ে ছিঁড়ে আনিস বিরামে মালো। রোমান্টিক। আমি অন্য ভাষার সাহিত্য লই কম্পার স্টাডি করে। তুমি হারপেয়ার যে তার এর কবিতা হয় অন্য ভাষায় লেখতারা, কতি গভীরে গিয়ে লেখতারা। যে তার লেখাতে কইতা প্রেয়সী করে মারে। তুই যদি মালতী ফুল করতে কি বুঝতে? তুই বাগান না করিয়া ডেইলি বিয়ানে বিয়ানে ফুলে এরপর পংক্তিটা আজি আমি দেখেছি, ইন্টারন্যাশনাল সংস্থা যেগো এটা এর সাথে কবিতা, কবিতাটা বিভিন্ন দেশ ইংরেজি ভাষায় কবিতা। এহান করা দিতারা। কালীঘাট কবি, কবি গিরক এগো কতি উচ্চ কবি। কিন্তু জেনারেলি আস্তা ওয়ার্ল্ডে চলে যায়। ওর যারা কালিকরা বলতাই, চারি পাঁচ দেশে কালিকরা। বিশেষ করে মেইন বলতাই ফিলিপাইন্স, ফিলিপাইন্স একটা দেশ আছে। ফিলিপাইন্স মেইন। মানে খালকবি সেনারির পর কবিতাহান, এই কবিতাহান, কবিতা দিন, আমার ঠারো দায়। মানে এহান চিন্তা তাই বস্তু London, America, France, Italy, German, তারপরে গিয়া ফিনল্যান্ড, স্কটল্যান্ড, মানে হাবি মরতে তাতে ভিউয়ার্স আহিলে, তারপরে তার নাই। তা হাবি পৃথিবীর বিভিন্ন দেশে। ওসেনিয়া, ওমানিয়া, সিরিয়া। মানে কালি রাতিয়ে তো না নিয়ে তারপর তা আন্দাই দিছে। তো আমি এখন দূরে কবিতা, কবিতা। এবার মেইন যে প্রেসিডেন্টগো বলতাই, ফিলিপাইন্স হবে। ক্রিস্টিনা, ক্রিস্টিনা জুনাইদিয়া, ফিলিপাইন্স প্রেসিডেন্ট হবে। কবিতাহান দিলে লগে লগে তার লগে আমার সেইটাই চেয়া উপযুক্ত হইলে আমি পাবলিশ করিলে, নাইলে ওখানে নষ্ট করা। খালি আমার ঠারহান না, আমার ভাষাহান ওয়ার্ল্ডে জানা হলো। ঠিক আছে, চেষ্টা চাও আর কি। হ্যাঁ। যেমন সাধু ঠাকুর, সাধু ঠাকুর যারা অরিজিনাল কবিতা আনবে। যেহেতু Finland, German, Japan, এগুলো তো চালিয়ে যাবে। হ্যাঁ। দেনার পরে সাধু ঠাকুর বলছিল। ফিলিপাইন্স সাধু ঠাকুর আছে। আমার জাতর কথা হইছে। নাঙহানে খ্রিস্টান তুমি। বেয়া পাও না। সাধু ঠাকুর। ঠিক আছে, আমার তাই দেখতে নেই। তারা কেউ সাধু ঠাকুর বোনাস হবে আমাদের ইয়া। সময় পাবে আমার সমাজে মহান মানুষ তাদের কবিতা কেন দিচ্ছে, তুমি দাও দিতে। হাবিয়ে কালি জান মানুষ তাই। ইন্টারন্যাশনাল পোয়েট, এবার ছিল বিরাট সংস্থা। তা ওমান, ওসেনিয়া, আপনার কত দেশ, তা মুসলিম উচিত দেশ। আর তাই এখানে কবিতা একটা আছে, একটু দেশ। লন্ডন, এসাদে। তো এই আনকি তার কবিতা আমার ঠারে দেওয়া আছে। আমার অরিজিনাল আমার ঠারে দেওয়া আছে। Original poem Bishnupuriya Manipuri ল্যাঙ্গুয়েজ দিয়ে আমার ঠারে দেওয়া যায়। আমার বিদ্যা না, আমার তাই কোনো দিশা থাকে না। আমার তো কোনো দিশা থাকে না, ঠিক আছে। প্রায় হাজার হাজার ভিউ আছে, ঠিক আছে। আসতে পারে। মালতী লইয়া তীরে যদি সাতই লিস্টে মোর বাগানে, জাকা বুঝে বুঝে নিক্কা নিক্কা, সিরা সিরা আনি সিরা। খাটালা নিয়া নিরলে বহিয়া, শব্দটা করতে ঠিক, খাটালা নিয়া নিরলে বহিয়া, ফুলর ডালক দি তুলিস গোপনে, যতন করে বাঁধা ডাঙর জোড়াগত। শব্দটা মানে আমার মৌলিক শব্দ। যতন করে বাঁধা ডাঙর জোড়াগত, ও ডাল বেড়ে ইলিশ যতনে। চুলর হাতিয়ে হাতিয়ে চইব কামে, জপা জপা করে গুথিয়া, পুহুরিগর ঘাটে সেনাপুর গল, পানিও বুঝলি সেলফিয়া। বুঝলি সেলফিয়া। দক্ষিণর বলতে উবাকা আহিতই, পর্বত আনিয়া নাকে বাড়িতই, মন গাড়ি হারি উল্লাপ চুকইতই, বৈশাখর জিতকটা মাদানে। সাতই লিস্টে মোর বাগান। ঘুমর সময়ে তাকু জুড়াগ মুখেইয়া, পাহিয়া আহি খাইতেইয়া গিয়া হানা, তর গতে মাঠিয়াই কিঞ্চিক চিকইতৌ, হৃদিত্তি আইতেই হিংসা হয়। শব্দটা মানে, শব্দ আনি, এহানর আমি, তানতে ধ্যান বিদে নাই। এহানর আবার ইংলিশে হারপাকা কবি লেখাহান, তানু ঠারে লিখি সাধু লেখে। ওহান কোন স্থান একজ্যাক্ট অসম্ভব। কারণ আমরা যে সঠিকভাবে অর্থ বানতে আর ইংলিশে লেখানি আর অত সহজ দিয়ে আসে আর নপাঠ করে। হ্যাঁ, চেষ্টা আন করবো। এ মালতীয় রে কিরে যদি নাঙহান নাই। এহান নাঙহান ইংলিশ করে দিলে, if you S এগানাস মাহে নাই। মালতীয় নাঙহান এগানাস নাই। যে, if U S এগানাস মাহে নাই। Composed by Bishnupriya Manipuri, dedicated on his 49th. আনতে বিষ্ণুপ্রিয়া মণিপুরী হান ওরা পাকা। Finland, America, London, তাতে বিষ্ণুপ্রিয়া মণিপুরী কবিতা আনলো হুঙ্গা নাই। এখন তার হয়তো খান রাখতাই, বিষ্ণুপ্রিয়া মণিপুরী America, London, Finland, viewers আইতা, কত আসিল। ওনাদের উদ্দেশ্যে না, অবশ্যই না, renowned poet, Bishnupriya Manipuri poet, Senaroi Singha. Translate by Doctor Bishnuprasad Sinha, Assam, India. 5 তারিখে লিখেছে, 5/7/2000, রাতি প্রায় 2:30 বাজে লিখেছে। আমি একটু করতে করতে প্রায় 2:30 বাজে লাগে। If you as a এগানাস মাহে নাই, bloom in my garden, filling in the basket every day, I could bring, plucking it in the morning, bringing in the room, sitting silent, I could make flower garland in secret, and could decorate with that garland to your hair, which is bound with care, জোড়া অয়া যত্ন সহকারে পাতেছি জোড়া। By putting flowers bouquet, bouquet বুলিয়া তাই ফুল। Suitably between the hair, চুলর হাদিয়ে হাদিয়ে, with a pitcher, মানে কলগ, on the pond ঘাট, পহরিগর ঘাটহানাত। You could fill water after wading, পানি জাকারি অবসান সরহান করিয়া দিহান বুঝিয়া। The south air will come then, ঔ সময় দক্ষিণ হাওয়াহান আইতই। South air will come then, bringing your odour to the nose, নাকর মাঝে এত দক্ষিণ আনতই। Fully in the fire-hot evening of summer. If you would roam in my garden, while sleeping, untie the hair, you will sleep on my chest. With your sweet smell and gentle rub, I will become completely cool. You will come in my heart through the breath. ইনসান ভাই, কারণ একটা কবিতা, সানারুপিয়া হরিস, ইতি পুরে কাঞ্চারা চিন্তায়, মানব না ছিল না, বাপ আনু না। ঔ সেন্সে এহান this one. এহান ফটোহান সো লাগে সেটা পিকচারহান সো, আস্তা আমি একটু করে বিয়ার কথা ঠিক, চারি কথা, চারিহান ইভালুয়েশন করে এহান কইলে, মানে, মোটামুটি কইলে, চিন্তা নাই, লোক লাগে, তুমি মোর হারুয়া তাই কথা যখন মণিপুরিহান, আমার ঠারর এহান গিয়া, লগে মিনিংহান হারি মানে, আর পাওয়া বলে, চেষ্টা করবো। এহানর মাঝে নিয়াম নিয়না পাসু, মানে, মাটি, আমি কমেন্ট করি বা, ফটো দেয় বা, চেতারা কিন্তু কমেন্ট না, আগতে সে না। আগতে সে গো, আগই এহানর পছন্দ করেছিল, কিন্তু মাটি। ওইটাই। বাংলা আছে। সাথে যাই হোক, প্রয়াস মানু, পুরানা মানু, আমার জেনারেশন কবি সেনারিক এবং আর বিশেষ করে সমাজের বুদ্ধিজীবী বা সমাজসেবী যে সেনারিক যে কর্তব্য আছে, বিশেষ করে সাহিত্য এবং আমার সংস্কৃতির দিকে ঔ জিনিস তারা আমি সেখানে স্বীকৃতি দিয়া, তার কর্তব্য দিয়া, আপনার সমাজের উন্নতি, সাহিত্য আর সংস্কৃতির উন্নতি প্রতিযোগিতা সভাপতি উপস্থিত থাকি, মণ্ডলী বক্তব্য সংক্ষিপ্ত আমি মূল্যবান বক্তব্য আমি বাবা, দিদি আহিল। তোমার ফেসবুক লাইভ পাও। হ্যাঁ, কাকা। মোর ইউটিউব লাইভহান। হ্যাঁ? ইউটিউব লাইভহান মোর। না, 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 সরি। না। কৃষ্ণা। কৃষ্ণা। লক্ষ্মী। হ্যাঁ, ঠিক আছে। না, খা, খা। না, চা টা পিলু না। না, না, কিতাও নেই। ইয়াম্পা না পেই, চা না। কবিতা জানি বেলা।